지난주에 이어서 오늘 같은 장소에서 우리가 예배 드립니다. 先週に続いて私たち同じ場所でもう一度礼拝を捧げていきます。 맨날 어두운 데서 예배 드리다가 이렇게 밝게 예배 드리는 것도 좋은 것 같아요. いつも暗いところで礼拝を捧げてたんですけど、明るいところで礼拝を捧げるのも悪くないみたいです。 또 굉장히 좋은 것은 2주 동안 여러분들이 현장에서 같이 찬양하고 또 현장에서 같이 기도한다는 것이 저한테는 굉장히 좋은 소식인 것 같습니다. そして本当にこの2週間の間、その現地で礼拝を賛美を捧げるというのが自分にはすごくいいように受け取れます。 말씀은 좀 떨어져서 듣지만 우리가 또 찬양과 기도할 때 현장에서 같이 예배하면서 뜨겁게 주님을 찬양하고 예배할 때 주님이 그 자리에 더 강력하게 역사할 줄로 믿습니다. 本当に御言葉はこうやってビデオを撮って聞いているんですけれども、だけどこの祈りと賛美をその場所でするときに主の臨在がもっともっと熱く感じることを祝福します。 우리는 지난주에 마지막 때 우리가 피해야 되는 피난처가 무엇인가에 대해서 나눴어요. 本当に先週は私たちが終わりの時代に私たちが逃げなきゃいけないその避難所について話しました。 정말 지금은 우리의 눈 앞에 우리가 느낄 정도로 엄청난 마지막 때가 다가오고 있습니다. 本当に今の時代っていうのは私たちがもう目の前で見て感じることができるくらい終わりの時代が迫ってきている時なんです。 전 세계가 유례가 없을 정도로 바뀌고 있고 수많은 사람들이 죽어가고 있습니다. 本当に全世界で本当にその例外がないくらいに全て変わっているし、多くの人たちが亡くなって死んでいっているんです。 특별히 2024년에 일어나고 있는 이 지구온난화는 수많은 사람들을 죽게 하고 있고 수많은 사람들이 어려운 가운데 처하게 만들고 있어요. 特に2024年のこの地球温暖化っていうのはすごく多くの人たちを懲らしめてこう死なせる方向に行ってるんですね。 한 해 한 해 지날수록 우리가 한 번도 경험하지 못한 세상이 다가오고 있지만 안타까운 것은 더 심각한 일들이 우리 앞에 놓여 있다는 겁니다. 本当に時間が過ぎれば過ぎるほど私たちが経験したことのないようなこの辛さしんどさっていうのが来てるんですけれども、だけど本当に怖い恐ろしいことは私たちが経験したことのないそのような苦しさがもっとまだ先に残っているということなんです。 다니엘 12장은 우리에게 이야기하기를 개국 이래에 한 번도 없던 환난이 임한다고 말하고 있어요. ダニエルの12章で私たちに言っているのは、この歴史上私たちが経験したことのないようなことが起こるって言ってるんです。 그러니까 지금 우리가 겪고 있는 환난도 굉장히 힘든 환난인데 이것보다 상상을 초월할 일들이 앞으로 이 세계 가운데 일어나게 된다는 거예요. なので今私たちが経験しているこの困難っていうのも本当にしんどいんですけれども、この先にはもっともっとしんどいその困難が待っているということなんです。 전 세계에 이런 일들이 일어날 때 사람들에게 나타나는 특징은 자신의 힘으로 살아보려고 아둥바둥 되게 된다는 것입니다. この本当に全世界的にしんどい状況になった時に人々に現れる特徴っていうのは、自分の力でどうにかして前に出てもがきあがくということです。 근데 그런 일들은 불신자들에게만 일어나는 일들이 아니에요. だけどそれは不信仰のその信仰のない人たちだけに現れることではありません。 오히려 예수를 믿는다고 하는 수많은 사람들이 자기의 힘으로 이 환난을 이겨보기 위해서 아둥바둥 되기 시작할 겁니다. むしろイエス様を知っていると言っているその多くのクリスチャンたちが自分の力で出ようともがき始めるんです。 내가 아무리 아둥바둥 돼도 저번 주에 나눈 것처럼 신부가 되지 못하면 숨김을 받을 수 없습니다. 本当に私たちがどれだけもがいてあがいても、本当に私たちがその花嫁にならなかったら主の酒どころに行くことはできないんです。 여러분 마지막 때를 제외하고 아마 가장 큰 환난을 겪은 사람 중에 한 명을 뽑으라면 다윗을 뽑을 수 있겠죠. 本当にこの終わりの時代を例外として、その今までで一番大きな困難しんどさを経験した人っていうのはダビデだと思います。 여러분 한번 생각해 보세요. 그때 당시 가장 강력한 건세와 힘을 가지고 있던 게 사울이에요. 皆さん考えてみてください。本当にその当時一番その権威のあった人がサウロでした。 그런데 그런 사울이 다윗을 죽이기로 작정했으니 얼마나 큰 힘듦이 그에게 있었겠습니까? だけどサウロがそのダビデを殺そうとした、それを計画した、そこからまずダビデがどれだけしんどい人生を歩んだかが分かります。 그가 바로 앞에 있을 때 창을 던져가지고 다윗을 죽이려고 할 정도로 사울은 바울에 대해서 분노하고 있었어요. 皆さん本当にそのダビデが前にいる時に武器を投げて彼を殺そうとするくらいサウルはその怒りというかそれに燃えていたんですね。 그냥 일반인이 우리를 죽이고자 하는 그 살기가 느껴져도 우리는 두려운데 그 당시에 가장 큰 힘을 가지고 있던 사울이 다윗을 죽이려고 했던 거예요. 皆さん一般の人がただ自分を殺そうとするその殺気を感じるだけでも怖いのに、その当時一
一番力を持っていたその王が自分を殺そうとするんです。 아니, 그 모든 환난을 다 겪고 이제 왕이 돼서 괜찮은 줄 알았더니 자기의 아들이 자기를 죽이려고 그럽니다. そして全て大丈夫になった、自分は王になったと思ったら自分の息子がそれを殺そうとするんです。 아니, 순식간에 성은 함락당해버리고 가족들은 다 잃어버린 처지가 되었어요. 本当にその一瞬にして自分の町は崩れて、その自分の家族も失ってしまうことになったんです。 이런 말도 안 되는 수많은 환난을 겪었던 다윗은 놀랍게도 그 모든 일들을 이겨냈습니다. だけどこの驚くべき困難の中にいた彼はそれを驚くべき力によってその勝ち抜いていったんです。 성경을 보면 그가 항상 승리할 수 있던 이유에 대해서 이렇게 이야기합니다. 聖書を見ると彼がいつも勝利をした理由についてこのように言っています。 다윗이 여호와께 여짜와하래라고 말하고 있는 거예요. ダビデは主にいつも尋ね聞いたと言っているんです。 그는 항상 주님 앞에 물어보는 겸손한 자였으며 주님의 음성이 회복된 자였습니다. 彼はいつも主の前にその声を聞く謙遜なものであり、本当に主の声の導きについていくものでした。 그리고 그 음성은 언제나 다윗을 승리의 길로 인도했어요. そしてその声っていうのはいつもダビデをその勝利の道に導いていったんです。 왜냐하면 그 음성은 성령의 음성이었고 성령님은 지혜와 총명의 영이기 때문입니다. なぜならその声っていうのは聖霊様の声であり、聖霊様の声は知恵とその尊敬のその声であるからなんです。 단순히 지혜로운 분이 아니에요. 성경은 모략과 재능의 영이라고 말하고 있습니다. ただ単にその知恵のあるものではなくて、全ての力を持っている声だと言っています。 이 모략과 재능에 지식의 여호와를 경외하는 영이 임하니까 다윗은 늘 승리하게 된 거예요. この才能のあるその声を聞くことによってダビデはいつもその勝利の道へと進んでいったんです。 이것이 바로 주님을 경외함 가운데 친밀함으로 들어간 신부들의 모습입니다. これが本当にその主を恐れることによるその主との深い親しい交わりに入った人たちの特徴なんです。 여러분, 이 가장 안전한 피난처로 들어가는 방법을 안타깝게도 그리스도인들은 잘 모릅니다. 皆さんこの安全である一番安全である酒どころに入る方法っていうのは本当に残念なことにクリスチャンたちの人が知らないんです。 그런데 이 그리스도인들이 피해야 될 가장 안전한 피난처를 가장 잘 알고 있는 사람이 있는데 그게 알고 있는 존재가 있는데 그게 바로 사단이에요. このクリスチャンたちがその酒どころに行くのがいいっていうことを知らないんですけれども、だけどこれを知っている人がいるんです。それがサタンなんです。 그래서 사단은 어떻게 해서든지 우리가 신부의 부르심에서 벗어나게 하려고 합니다. なのでサタンはどうにかしてこの人間たちを花嫁のこの召しから抜け出させようとするんです。 그래서 마지막 때 수많은 사람들이 자기가 신부라고 생각하지만 신부의 부르심에서 벗어난 삶을 살아가게 될 거예요. なのでこの終わりの時代、多くの人たちが自分は花嫁だと思うけど、だけどこの花嫁の召しから抜け出したそのような人生を歩むことになるんです。 디모데후서는 바울의 마지막으로 썼던 편지예요. 디모데후서는. 第二テモテはその最後にパウロが書いた書説なんですね。 그는 디모데후서를 적으면서 3장에서 마지막 때 어떤 일들이 일어나는지를 우리한테 보여줬습니다. 彼は第二テモテの3章を書きながら終わりの日にどのようなことが起こるのかっていうのを言ってるんです。 3장 5절에 보니까 그 마지막 때의 특징이 경건의 모양은 있으나 능력이 없는 거라고 말하고 있습니다. この3章5節を見ると、見かけは経験であっても経験の力を否定するものになるとあっています。 자신도 모르는 사이에 신부의 부르심에서 옮겨진 거죠. 自分も知らないうちにその花嫁の召しから別のところに移されてるんです。 경건의 모양은 있으니까 내가 잘 가고 있다고 착각했는데 사실은 속이 완전히 비어져 있는 겁니다. 経験の見かけは経験だから自分が正しい道に行っていると思うんですけれども、実はその中っていうのは空っぽでスカスカなんです。 우리가 이 말씀을 잘 고민하고 연구하기 시작한다면 우리가 마지막 때 준비해야 되는 것이 무엇인지를 깨닫게 됩니다. 私たちがこの御言葉を見て本当にこれを深く勉強していくならば、終わりの時代にどうしなきゃいけないのかが分かるんです。 이 마지막 때 우리가 준비해야 되는 것은 돈이나 명예나 권력이 아니에요. この私たちが終わりの時代に準備しないといけないものっていうのはお金とか名誉とか権力ではないんです。 경건의 모양이라는 껍데기 가운데 경건의 능력을 채우기 시작해야 됩니다. この経験というこの見かけのこの皮の内にこの本当の経験の力、肉をつけていかないといけないんです。 내 삶과 전혀 상관없을 것 같은 이 경건의 능력이 우리가 살 수 있는 가장 안전한 길입니다. この自分の人生には関係がないように見えるこの経験の力、見かけ
経験の力っていうのは私たちが勝ち抜いていくためにすごく必要なものなんです。 여러분 경건의 모양은 있으나 능력이 없는 자들의 특징이 있습니다. 皆さんこの見かけは経験でも経験の力がない人たちの特徴があります。 그리고 그들의 무리 가운데 일어나는 특징에 대해서도 6절에 이야기하고 있어요. そのことについてこの6節で言っているんですね。 6절에 보니까 그들 중에 남의 집에 가만히 들어가 어리석은 여자를 유인하더니라고 말하고 있습니다. 6節を見ると彼らの中には家々の中に入り込み愚かな女たちをたぶらかしている者たちがいると言っています。 여기서 나오는 어리석은 여자는 그리스인이요. ここで出てくるこの愚かな女っていうのはクリスチャンのことなんです。 그들은 지혜로운 슬기로운 처녀가 돼야 되는데 어리석은 잠들어버린 처녀가 되어버렸습니다. この女たちは本当に知恵のあるその油を準備した女にならないといけないのに愚かな女になってしまったんです。 마태복음 25장에서 말한 것처럼 10처녀 모두가 천국에 들어가지 않았습니다. 皆さんこのマタイの福音書でも言っているように10人の女たち全てが天国に入ったわけではないんです。 5명은 미련하여서 경건의 등불은 가지고 있었지만 능력인 기름이 없었어요. この5人の女たちはその油明かり自体はあったのにだけどこの力自体であるこの油を持っていなかったんです。 여러분 그 기름이 없는 자는 어떻게 됩니까? この油がない人はどのようになりますか？ 디모데후서 3장 6절에 보니까 어리석은 여자를 유인한 자들이 있으니 그 여자는 죄를 중히 지고 여러 가지 욕심에 끌림 받아요라고 말하고 있습니다. この第2テモテの3章6節を見るとその女たちをたぶらかしている者たちがいます。その女たちはさまざまな欲望に引き回されて罪に罪を重ねとあります。 7절에 보니까 그 욕심 때문에 항상 배우나 끝내 진리에 이르지 못한다고 말하고 있어요. そして7節を見るとその欲望のせいでいつも学んでいるのにいつになっても真理を知ることができないとあるんです。 여러분 교회에 앉아서 배운다고 우리가 깨어있는 게 아니라는 거예요. 皆さん教会に座って勉強しているからといって私たちが学んでいることにはならない。 그 여자들도 경건의 모양은 있었지만 끝내 그가 선택하는 것은 말씀의 길이 아니라 욕심에 이끌리는 정욕의 길이었습니다. なのでこの女たちも見かけ上の経験はあったけれどもいつも結果的にいつも選ぶところっていうのは御言葉ではなくてその反対の方に欲望の方に従っていたんです。 우리는 오늘 이 말씀을 통해서 우리는 어떤 길을 선택하는 자인가를 돌아봐야 되는 거예요. 今日私たちはこの御言葉を通して自分たちがどっちの方向を選択している者たちなのかっていうのを再確認しないといけないんです。 일단 여러분들은 지금 예배를 드리고 있고 또 일본 땅 가운데서 이렇게 소수로 열악한 환경에서 예배를 드리고 있기 때문에 경건의 모양은 있는 것 같아요. まず本当に皆さんがその日本の場所でこうやって礼拝を捧げていてそのクリスチャンが少数であるそのような場所で礼拝を捧げているので見かけ上の経験はあると思います。 우리가 그 경건의 모양 가운데 능력이 있는지 이 말씀들을 통해 같이 좀 살펴봤으면 좋겠어요. この見かけ上の経験の中に経験の力があるのかっていうのを私たち一緒に確認していきたいと思います。 첫 번째로 사단은 이 경건의 능력을 없애기 위해서 2절에 보니까 자기를 사랑하게 만듭니다. まずこの2節を見ていくとサタンが私たちをその経験の力から離れさせるために自分だけを愛するように作っていきます。 여러분 주님은 우리에게 십자가의 길을 보여주셨어요. 皆さん主は私たちに十字架の道を見せてくださいました。 그리고 그 십자가의 길에 날마다 자기를 부인하며 따라오라고 그랬습니다. そして本当にその十字架の道を日ごとに自分を追ってついてきなさいと言いました。 그런데 사단은 끝까지 자기를 사랑하라고 말합니다. だけどサタンは最後まで自分を愛しなさいと言うんです。 이것이 내가 예수 그리스도의 길을 걷고 있는지 사단의 길을 걷고 있는지를 보는 가장 좋은 기준이 됩니다. これが本当に私たちがイエス様の道を歩いているのかそれとも別の道を歩いているのかっていうのを確認する一番いい基準なんです。 수많은 사람들이 예수님을 사랑한다고 입으로 고백하지만 그의 모든 선택과 삶은 자기를 사랑하고 자기를 바라보고 있어요. 多くの人たちが主を愛すると口では告白するけれどもでも結果的には自分を愛して自分を選択していっているんです。 너무나 많은 사람들이 하나님의 일은 하지만 하나님 중심적으로 바뀌진 않습니다. 多くの人たちが主の働きをするけれども主中心の歩みをしないんです。 여러분 빌립보서는 바울이 감옥에서 적은 책이라고 했어요. 皆さんピリピはそのパウロがその牢屋の中で書いたところなんですね。 바울이 감옥에 갇혀 있고 어려운 상황이어서 자기가 그동안 키웠던 제자들에게 나를 위해서 빌립보에 가달라고 부탁을 했습니다. その牢に自分は
閉じ込められている状態だから他の自分たちの使徒たちにお願いだからこのピリピに行ってくださいっていうふうにお願いをしているところなんです。 근데 19절에 보니까 바울이 수많은 제자 중에서 보낼 수 있는 게 디모데밖에 없다고 빌립보서 2장 19절에서 이야기하고 있는 거예요. このピリピの2章の19節を見るとここであなたを、送る人がテモテしかいないというふうに言ってるんです。 20절에서 그 이유를 이렇게 말하는데 뜻을 같이하여 너희 사정을 진실이 생각할 자가 디모데밖에 없기 때문이라고 이야기합니다. 20節を見るとその私と同じ心になって真実にあなた方のことを心配している者がテモテの他に誰もいないからと言ってるんです。 디모데 외에는 다 바울의 뜻과 하나가 되지 못했다는 거예요. なのでテモテを抜いた他の人たちはパウロと同じ一つの心になることができなかったということなんです。 근데 빌립보서 1장 8절에 보니까 그 바울의 뜻은 예수 그리스도의 심장이다라고 말하고 있거든요. 一章の8節を見るとそのパウロの心というのはキリストイエスの愛の心を持っている人ということなんです。 그러니까 바울의 뜻은 예수 그리스도의 심장부터 나온 뜻인데 그 심장으로부터 나온 뜻과 하나 될 수 있는 사람이 디모데밖에 없었다는 거예요. なのでパウロのその心っていうのはイエス・キリストの愛を知っているその心を知っている人だったんですけどそれを知っている人っていうのはテモテしかいなかったんです。 그 이유에 대해서 2장 21절에서 이렇게 말합니다. その理由について2章の28節でこのように言っています。 그들이 다 자기 일을 구했대요. 彼らは皆自分の求めていったと言っているんです。 그리스도 예수의 일을 구하지 아니하되 主イエスのことを求めていなかった。 그들은 사역자였습니다. 21節ですね。だけど 자기의 일은 다른 게 아니라 하나님의 일처럼 보이는 사역이었어요. 彼らはただの働き人だったんで自分のその益のために働く働き人だった。 사역을 하는데 사역하는 목적이 예수 그리스도가 아니라 자기 때문이었던 거예요. 働きをするんですけれどもその理由がイエス様ではなくて自分のためだったんです。 내가 기도하고 말씀 읽고 내가 하나님을 위해서 일하는 거지만 사실상 자기를 위한 신앙. 自分が祈って自分が御言葉を読んでするけれども主のためにしているようだけど本当は自分のためにしているもの。 그들의 특징은 간절히 기도하지만 항상 이유가 있다는 겁니다. 本当に彼らの特徴っていうのは自分が切実に祈るけれどもその祈りには理由があるということなんです。 주님 내 가정에 재정을 주세요. 主よ私たちの家族の経済的に豊かにしてくだ 내 さい。 자녀들 잘 되게 해주세요. 私たちの子供が本当によく育つようにし 이 てく 어려운 ださい。 상황에서 벗어나게 해주세요. この難しい状況から抜け出せるようにしてください。 기도가 목적이 아니라 기도가 수단이 되어서 자기의 목적을 이루기 위한 열심을 가진 신앙이에요. 祈りがその私たちの目的でないといけないのに祈りが私たちの手段になっているんです。 바울이 그들에게 뭐라고 말하냐? 그들은 그리스도 예수의 일을 구하지 않는다. パウロが彼らに何と言っているのか彼らはイエス・キリストのことを求めていない。 사복음서에서 주님은 우리들을 부르십니다. 使徒の働きのところで主が私たちのことを呼ばれます。 그들이 말하기를 내가 밭을 다 갈고 나서 주님을 따를게요. 本当に私たちが自分のやること全部終わったら主に従います。 내가 장례하고 내가 시집가고 나서 주님을 따를게요. 自分が葬式をして全部が終わったら主に従います。 예수님의 부름보다 내 일이 먼저인 허다한 무리들이 있습니다. イエス様の飯よりも自分の働きの方が先であるそのような多くの出来事があるんです。 그들은 자기의 일을 구하기 위해 예수님을 구하는 자들이에요. 彼らは自分のことのために主を求める人たちなんです。 예수님은 우리를 너무 사랑하셔서 이스라엘 백성들을 출애굽시켰어요. イエス様は私たちをすごく愛しておられるからイスラエルの民をエジプトから救い出されたんです。 근데 모세가 시내상에 올라간 40일 동안 예수님이 느껴지지 않자 그들이 예수님께 이렇게 아론에게 이렇게 말합니다. だけどモーセがシナイ山に登った40日の間その主の声を聞けないから彼らがアロンにこういうふうに言うんです。 우리를 위하여 우리를 인도할 신을 만들어라. 私たちのために私たちを導いてくれる神を作ってください。 와, 이 말이 너무 충격적이에요. わあ本当にこれはすごく衝撃的な言葉なんです。 우리를 위하여 우리를 인도할 신이라는 게 무슨 말이에요? 私たちのために私たちを導いてくれる神とはどういうことですか？ 그들이 황금 송아지를 섬기기 전에 섬겼던 하나님을 섬겼던 목적이 여기 나오는 겁니다. 本当に彼らが金のその子牛の像を作る前にその神様を従っていた神様を慕っていたその理由が出てくるんです。 하나님을 섬겼던 이유가 우리를 위해서예요. 神様に仕えていた理由が
自分たちのためだけだったんです。 근데 그 하나님이 우리에게 필요가 없게 되자 버리고 바로 황금 우상을 섬기는 겁니다. だけど神様が私たちに必要なくなった瞬間にその神を捨てて、その金の子牛についていき始めるんです。 이게 자기를 사랑하는 중심이에요. これが自分を愛するその中心なんです。 놀랍게도 이 자기를 사랑하는 마음은 신앙생활을 해도 여전히 있을 수 있다는 겁니다. この本当に驚くべきことなのは、自分たちを愛する心っていうのは信仰生活にもあるということです。 여러분 이 마지막 때 왜 엄청난 핍박과 환난이 오고 그리고 이 핍박과 환난의 중심에 교회가 있는 줄 아세요? 皆さん本当に終わりの時代に多くの迫害があって、この迫害の中心が教会である理由を知っておられますか？ 주님은 교회의 중심을 흔들고 있는 거예요. 主はこの教会の中心を揺るがすんです。 너가 진짜 나를 섬기고 예배드리는 목적이 뭐냐? あなたが本当に私に仕えて私を礼拝する理由は何だ？ 우리가 앞으로 살게 될 세상은 예수를 믿음으로 말미암아서 좋은 일이 있을 세상은 전혀 아닙니다. 私たちがこれから生きていく世界っていうのは、イエス様を信じていることによっていいことが起こる、そのような人生ではないんです。 그때 자기를 사랑하면서 예수를 섬겼던 사람들은요 그 시간에 키지를 당할 거예요. その時代、その時間に本当に自分を愛しながらイエス様に仕えてきた人たちっていうのは分けられるんです。 여러분 그런 상황과 환경이 우리에게 닥치기 전에 오늘 우리는 이 말씀을 통해서 우리의 중심을 점검해야 됩니다. 皆さん、そのような状況や時代が来る前に、この御言葉を通して私たちが自分自身を再確認しないといけないんです。 여러분 여러분이 자기를 사랑하는지 안 사랑하는지 무엇으로 알 수 있을까요? 皆さん、私たちが自分自身をどう愛しているのかっていうのを確認するためにはどうすればいいか分かりますか？ 디모데후서 3장 2절에서 자기를 사랑하는 자들에게 나타나는 특징을 이렇게 말합니다. そのテモテの福音書3章の2節を見て、自分たちを愛する人たちの特徴についてあります。 자기를 사랑하며 돈을 사랑하며. 自分だけを愛し、金銭を愛し。 여러분 내가 나를 사랑하는지 안 사랑하는지를 어떻게 할 수 있느냐? 내가 돈을 사랑하는지 안 사랑하는지를 보면 돼요. 皆さん、この自分を愛していることをどうやって確認するかというと、この金銭を愛しているかどうかということで確認すればいいんです。 성경은 일반 악의 뿌리가 돈에서부터 나온다고 말합니다. この聖書ではこの、金銭の、欲望の根っこっていうのは金銭から出てくると言っています。 그리고 돈을 사랑하는 그 뿌리의 더 깊은 곳에서는 결국엔 나라는 우상이 있습니다. そして金銭を愛するそのもっともっと深い根っこには自分というものがあるんです。 여러분 여러분의 삶의 행복이 돈이라면 여러분은 여러분을 사랑하고 있는 거예요. 皆さん、自分の人生の幸せがお金によって来るものであるならば、自分を愛していることになるんです。 여러분의 속에 하나님의 뜻대로 하는 근심이 아니라 세상의 뜻대로 하는 재물에 대한 염려가 있다면 여러분은 여러분을 사랑하고 있는 겁니다. 本当に皆さんが主から来るその報酬ではなくて、お金による報酬を喜んでいる部分があるならば、それは主を完全に慕っていることではないんです。 예수님은 직접 이 땅에 내려오셔서 재물과 나를 동시에 섬길 수 없다고 말했어요. 主は本当にこの場所に実際に降りてこられて、主とその生贄じゃない、その主とすべてのものを同時に使えることはできないと言っているんです。 여러분이 재물을 의지하기 시작할 때 재물이 없으면 살아갈 수 없는 인생 가운데 떨어지게 될 겁니다. 皆さん、その主ではないものを求めていたときに、そのことによって主の方に行くことはできない人生を歩むんです。 그러나 어떤 상황 가운데 재물에 무릎 꿇지 않고 하나님을 예배하기 시작할 때 우리를 공급하시는 하나님으로 살아가는 인생이 되게 될 거예요. だけどどんな状況であっても、そのものにひれ伏さずに主の方を見て主を拝していったときに負けない人生となっていくんです。 이게 자기를 사랑하는 사람들의 첫 번째 특징입니다. これが自分を愛する人の一つ目の特徴です。 자기를 사랑하는 사람들의 두 번째 특징은 자랑을 하는 것입니다. 自分を愛する人たちの2つ目の特徴は体現相互するということです。 여러분 세상의 죄에 대해서 요한일서에서 세 가지로 말합니다. この自分のその世の中の罪について3個をヨハネの福音書でこのように言っています。 육신의 정욕과 안목의 정욕을 얘기해요. この世の中の欲望の情欲と言っているんです。 그리고 마지막 한 가지가 이생의 자랑입니다. そしてすべてのこの自慢について言ってるんです。 나를 사랑하는 사람은요 나를 계속 높이기를 원해요. 自分を愛する人たちは自分を高く上げることを望んでいるんです。 내가 얼마나 잘났고 내가 얼마나 위대한지를 사람이 알아주기를 원합니다. 自分がどれだけすごいのか、自分がどれだけすごいのかっていうのを人々が知ることを望むんです。 이게 예수님을 놓친 사람들의 특징입니다. これがイエス様を逃した人たちの特徴です。 반대로 예수님이 속에 있는 사람들은 내가 아니라 예수님을 자랑하게 돼 있어요. だけどイエス様を愛する人たちは自分たちではなくて、その先におられるイエス様をあげる
この高く掲げるようになっているんです。 당연한 거죠. 내 목숨보다 사랑하는 이가 나타난다면 당연히 그 이에 대해서 내가 자랑하고 싶겠죠. 本当にこれは当たり前のことなので、自分よりも愛するその子供ができた時に子供を自慢したくなっていますよね。 수많은 사람들이 예수님을 자랑하는 것처럼 보이지만 사실상 자기를 자랑하는 거짓된 간증들을 하고 다닙니다. だけど多くの人たちがイエス様を本当に自慢するように見えるけど、イエス様を使って自分を自慢するそのような間違った偽りの証をしているんです。 내가 만난 예수님을 말하면서 예수님이 얼마나 위대한지를 말한 것 같지만 사실은 그 깊은 체험을 한 나를 자랑하고 있는 거예요. この自分が本当に自分にしてくれた神様の素晴らしさを証しするようだけどそのことを経験した自分を誇っているんです。 여러분 우리가 자랑할 분은 오직 예수 그리스도입니다. 皆さん、私たちが誇ることができるのはただ主だけなんです。 내가 세상에 있는 사람이든 교회 안에 있는 사람이든 내 중심적인 사람들은 그 모든 거를 이용해서 자기를 높입니다. 皆さん、私たちが世の中で人であっても、このクリスチャンであったとしても、自分中心で自分を高く上げ始めるんです。 때로는 자녀의 자랑에 대해서 신랑의 자랑에 대해서 때로는 신앙의 신앙에 대한 자랑을 통해서 자기를 높입니다. ある時には自分の子供の自慢、そしてある時には旦那の自慢、そしてある時はその信仰の自慢によって自分を高く上げていくんです。 여러분 그 자랑 가운데 우리 가운데 꽃피우는 또 다른 일이 뭔지 아십니까? 皆さん、その自慢をすることによって私たちの中で花咲く他のことが何か分かりますか？ 그것이 3장 2절에 나온 교만입니다. それが3章の2節に出てくる高ぶりなんです。 자기를 사랑하는 사람의 실체가 점점 드러나고 있죠. 自分を愛する人たちの実態が徐々に明らかにされていますよね。 그가 겉으로 보이는 돈을 사랑하는 것 같지만 彼は本当にパッと見は金銭を愛するように見えるし、 그리고 또 그 돈을 가지고 내가 자랑하는 것 같지만 そしてその金銭を持って体現総合しているように見えるけど、 실상은 교만하여 자기를 높이고 있는 겁니다. 実際には高ぶっていて自分を高く上げていっているんです。 내가 이 마지막 때 거룩한 신부인가 신부가 아닌가는 내 안에 있는 교만을 점검하면 됩니다. 本当に私たちがこの終わりの時代にちゃんと花嫁になっているのかを確認するためには、自分の中にあるこの高ぶり高慢を確認したらいいんです。 우리가 저번 시간에 나눴죠. 겸손한 자는 하나님을 찾는 자라 그랬어요. 皆さん、先週分かち合ったように、謙遜なものは主を探し求める人だと言いました。 여러분 저번 주 말씀을 듣고 일주일 동안 얼만큼 하나님을 찾았나요? 皆さん、先週の御言葉を聞いて1週間の間どれだけ主を探し求めましたか？ 얼만큼 주님 앞에 기도하고 주님 앞에 엎드렸나요? どれだけ主に祈って主の前にひれ伏しましたか？ 우리 안에 여전히 나를 의지하고 있는 교만이 있다면 나는 나를 사랑하고 있는 겁니다. 私たちの中に以前と同じようにまだ自分を愛する部分があるというなら、それは高慢なんです。 또 나를 사랑하는 자들의 또 다른 특징은 비방을 한다는 겁니다. そしてその自分だけを愛する人たちの他の特徴は冒涜をするということです。 그들은 남을 내려 깔 때 자기가 높아진다고 착각을 해요. 彼らは本当に自分ではなくて他の人たちを冒涜した時に自分が高く上がると勘違いしているんです。 그래서 나의 신앙을 위해서 내가 이 사람에 대해서 직설적으로 욕할 수는 없지만 은근히 내려갑니다. なので本当にその信仰生活においてもこの人を実際的に直接的にこの悪口を言うことはできないので、この間接的に冒涜をするんです。 여러 가지 이야기를 하고 기도 제목을 대면서 그 사람을 내려가지만 그의 중심 가운데는 그를 내려감으로 자기가 높아지고 싶은 마음이 있는 거예요. なので多くの祈り課題を分かち合いながらその他人を冒涜してその下に下ろして自分を上げようとするんです。 그의 중심 가운데 있는 오로지 한 가지의 마음은 모든 사람을 내려가서 자기가 높아지는 겁니다. 彼のその中心にあるものはただ全ての人たちを冒涜して下に落として自分が上がるということなんです。 여러분 그런 사람들의 특징은 세워진 권위를 거역하기 시작한다는 거예요. 皆さん、その人たちの特徴っていうのはこの立てられたこの権威っていうのを無視するということなんです。 그래서 2장 3절에 보니까 비방하며 부모를 거역하며 라고 말하고 있어요. なので2章の3節を見ると、その批判してその良心に従わないと言っています。 주님이 세우신 권위들을 거역할 때 여러분은 여러분을 사랑하고 있는 겁니다. 主がその立てられたその権威に従わないときに皆さんは自分自身を愛していることになるんです。 그는 늘 자기가 최고화되고 높아지길 원하기 때문에 지금 있는 상황에 만족하지 못하는 거예요. 彼はいつでも自分が一番になって自分が上がることを望んでいるから、他の人たちを全て冒涜して良心に従わない。 그래서 권위를 대적하기 시작하며 감사하지 아니합니다.
そしてその両親に従わないことによって恩を知らないんです。 여러분 그들은 감사를 넘어서 점점 타락한 인생으로 나아가요. 皆さんこの感謝を知らないことを超えてもっと堕落していった人生になっていくんです。 그래서 3장 2절의 마지막 절을 보면 거룩하지 아니하며라고 말을 합니다. なので3章の2節を見ると最後に汚れたものになりますとあります。 여러분 이것이 자기를 사랑하지 않는 자들의 특징입니다. 皆さんこれが主を愛する自分を愛する者たちの特徴なんです。 이렇게 나누면 진짜 한도 끝도 없이 이 말씀을 우리가 계속 나눌 수 있을 거예요. 皆さんこういう風になっていったら本当に全てのことが言ってくるんです。 그러나 시간이 없기 때문에 여러분들이 이 말씀들을 집에 돌아가서 한 구절 한 구절 다시 한번 묵상해 보십시오. なので時間がないのでちょっと今日は全て分かち合えないのでこの一節一節を皆さんが深く黙想してみてください。 자기를 사랑하는 사람은 무정합니다. 自分を愛する人たちは情けを知ります。 자기를 사랑하는 사람은 원통함을 풀지 아니하며 모함합니다. また人と和解せず中傷をします。 절제하지 않고 싸나우며 선한 것을 좋아하지 않습니다. 自制をせずそやで善を好まないものになります。 그의 삶에는 늘 배신이 있고 조급하며 자만합니다. 彼の人生にはいつでも裏切りがあって向こう見ずで思い上がるんです。 쾌락 사랑하기를 하나님 사랑한 것보다 더하는 것이 바로 그들의 삶입니다. 快楽を神よりももっともっと愛するようになるのが彼らの人生なんです。 그리고 그들은 마지막으로 이 모든 추악한 중심을 경건의 모양으로 포장합니다. そして彼らは最後にこれらのすべてのものを見かけ上の経験でこう覆って放送していくんです。 그것이 바리새인의 삶이었고 예수님은 그 바리새인들에 대해서 너희는 회칠한 담이다 무덤이다라고 얘기했어요. 皆さんこれが本当にパリサイ人たちであってこのパリサイ人たちにイエス様はあなたたちは墓場にいるのと同じだというふうに言ったんです。 여러분 그 회칠한 담의 실상이 무엇입니까? 예수님이 그들에게 말하기를 너희는 성경을 연구하거니와 나를 사랑하는 마음이 없다라고 말합니다. 皆さんこれはどういうことなんですか。あなたたちはこの聖書を研究することはできるけど私について何も知らないということなんです。 여러분 이 마지막 때 우리가 맺어야 되는 열매는 자기 사랑의 열매가 아니에요. 皆さんこの終わりの時代に私たちが結ばないといけない実は自分たちを愛するそのような実ではないんです。 우리가 맺어야 되는 열매는 하나님을 사랑하고 이웃을 사랑하는 것입니다. 私たちが結ばないといけない実っていうのは神様を愛して隣人を愛するその実なんです。 저번 주에 나눈 것처럼 이 사랑의 열매는 우리의 힘으로 맺을 수 없고 성령의 강으로만 맺을 수 있습니다. この先週にも分かち合ったようにこの愛の実っていうのは自分の力ではこう得ることができなくてただ命の川の水によって得ることができるんです。 오늘 말씀을 통해서 우리가 얼마나 성령의 열매를 맺을 수 있는 예수님의 나무가 아니라 돌 감람나무에 붙어 있는지를 깨닫게 되었을 거예요. 本当に今日のこの御言葉を通して私たちがこの命の実を結ぶことができる主ではなくてこのただの石ころにこう石ころを掴んでしがみついていた自分の姿が見えたと思います。 여러분 이것을 깨닫고 저와 여러분이 오늘 회개할 때 주님이 여러분을 돌 감람나무에서 참 감람나무로 옮기실 것입니다. 本当にこれを皆さんが今日気づいて本当に悔い改めた時にこの良くないものから主の方へと導かれることを祝福します。 여러분 그 옮김을 통해서 이 마지막 때 저와 여러분이 아름다운 열매를 맺는 자들 되길 예수님 이름으로 축복합니다. このように移されることによってこの終わりの時代花嫁として美しい実を結ぶ皆さんになることを祝福します。 결론을 맺고 같이 좀 기도했으면 좋겠어요. 結論を言って祈っていきたいと思います。 디모데후서 4장에 보니까 마지막 때에 대한 또 다른 이야기를 바울이 합니다. テモテの第2テモテの4章を見ると終わりの時代に対することについてまたパウロが言っているんです。 4장 3절에 보니까 때가 이르니 사람이 바른 교훈을 받지 아니하고 기가 가려워서 자기 사욕을 따를 스승을 찾는다고 말하고 있어요. 4章の3節を見ると人々が健全な教えに耐えられなくなり耳に心地よい話を聞こうと自分の好みに従って自分たちのために教師を寄せ集めとあります。 마지막 때가 될수록 오늘처럼 우리를 찌르고 아프게 하는 메시지들은 사라지게 될 겁니다. 終わりの時代になればなるほど今日のメッセージみたいに自分を指して本当に謙遜になるようなそのようなメッセージがなくなっていくんです。 그러나 바울은 디모데를 정말로 사랑하기 때문에 우리가 오늘 나눴던 디모데후서 3장을 통해서 직설적으로 그에게 이야기하는 거예요. だけどパウロはテモテを本当に愛していたから本当に皆さんの心を指すようなそのような御言葉を直接的に言い始めたんです。 오늘 제가 여러분에게 나눌 때 저도 똑같은 심정으로
마음으로 여러분에게 이것을 나눈 겁니다. 皆さんに本当に私がこれを分かち合うときに皆さんと同じような心で私も聞いているんです。言ってい 수많은 るんです。 사람들이 죄에 대한 설교를 듣기 싫어하지만 이것을 전하지 않으면 우리는 안전한 곳으로 갈 수 없어요. 多くの人たちが罪に対するメッセージを聞きたくないんですけれども、だけどこれを聞かないと安全な場所には行けないんです。 그리고 무엇보다 여러분들이 자기를 사랑할 때 가장 마음 아파하시는 분은 예수 그리스도이기 때문에 우리는 이 말씀을 나눌 수밖에 없습니다. そして本当にこのような御言葉を分かち合うのは、そう自分を愛していることを見たときに一番悲しんでおられるのは主イエス・キリストなので、このような御言葉を分かち合わずにはいられないんです。 더 이상 저와 여러분은 성령님을 근심시키게 하는 삶으로 나아가서는 안 됩니다. これ以上私たちは主を悲しませるような人生を歩んではいけないんです。 여러분들이 그 1분 땅에서 신부의 부르심으로 다시 들어간다면 주님이 여러분의 가정들을 통해서 놀라운 일을 행하실 거예요. 本当に皆さんがその日本の地の中で花嫁の飯をもう一度回復していった時に、皆さんの家族を通して驚くべきことが行われていきます。 우리가 이 시간 찬양을 한번 하고 주님 앞에 기도할 건데, 私たちがもう一度賛美をして主の前に祈っていくんですが、 이 찬양을 부르면서 우리가 다시 한번 이 설교들을 생각하면서 불렀으면 좋겠어요. 本当に賛美をしながら皆さんがこのメッセージについてもう一度考えていただけたらなと思います。 그리고 그 성령님의 오심을 구하며 우리의 삶을 돌아보며 애통하기 시작할 때 찬양 후 기도 시간에 주님이 여러분을 깊이 만지실 것입니다. 本当に聖霊様の声に従ってこのお悦を持って主の前に出ていった時に、主が皆さんの祈りを喜んで受け取られて、また深い交わりに入っていきます。 이 시간 우리 같이 찬양했으면 좋겠습니다. 本当にこの時間賛美していきたいと思います。